หมู่เฮ็ดมา โอ้ย หลายอยู่ พุ้นล่ะ ขึ้นไปเทิงพุ้นเต็มเลย ไปเก็บนี่ก่อน มื้อนี้อุปกรณ์พร้อม เตรียมตัวมาสมใจแล้ว มื้อนี้วันที่ 27 มกราจ้ะ 2564 เนาะ มีเห็ดคือเก่า ฝนตกซุมื้อเด้อนี่ เห็ดมันเลยเป็นบ่งามปานใด แต่ว่าก็ดีอยู่ เอาคือเก่า ว่าก็ได้ ตั้งใจมาหาเห็ดเนาะ ก็เอาเห็ดตั๊ว จะทำนั่นไหม โอ้ย ค่อยสัตว์เหยียบ หมุนหมดจ้ะ ค่อยสัตว์เหยียบ หมุน หมุนเอเล่ หมุนเอเล่ สัตว์เหยียบหมุนเอเล่ พี่น้อง เบิ่งแหน่ ทางผ่านสัตว์เนาะ ใส่เอก ทางนี้ก่อน ทางนี้ก็หมุนคือกัน มีแต่เห็ดเด้อจ้านี่ มีคนถามว่ากินได้อีหลีติ กินได้จ้า ขายก็ได้เด้อ นี่ดอกมัน เห็ด เพิ่นเอิ้นเห็ดดำขาส้ม แต่ว่าชื่อฝรั่งเศสเอิ้น chanterelle chanterelle โอ้ หม่องนี้งามปานดอกไม้ หม่องนี้คืองามแท้ พุ้นล่ะ เอาหม่องนี้ก่อน ดอกเพิ่น คันบ่ถืกฝนคือสิงามเนาะจ้ะ ไฟสามารถตอนนี้เพิ่นมาถึงมาทางนี้ ใกล้ๆ บ้านหนึ่งเด้นี่ บ่เคยมาทางนี้ เพราะว่าป่าเก่าอยู่หลังบ้านมันก็หลายอยู่ ก็ไปเอาแต่หั่นให้มันหมด ขึ้นไปทางเทิงอีกนะ ขึ้นทางเทิง ไปเรื่อยๆ ไปนี่เรื่อยๆ จ้ะ โอ๊ย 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 แล้วสิตก ดอกใหญ่ โอ้ย จะว่าเศร้าได้ขี้เหี่ยก็เอานำ โอ้ย ถืกฝนจนว่าล่ม เพราะว่าดอกใหญ่ๆ ในป่าพุ้นเต็มอยู่พี่น้อง สิได้พาบูป่าได้บาดนี้ เดี๋ยวกันเด้อ บูป่าบาดนี้ หมุนหมด ใช่แม่นบอบบาง อกเห็ด ดอกงาม อ่อนๆ อยู่ แต่ว่าเปียกๆ น้ำ ฝนตกเมื่อคืน โอ้ย สองดอกนี่ ว่างามคู่ แค่นี้ละเด้อจ้าพี่น้อง มื้อนี้มันค่ำแล้ว มืดแล้วจ้ะ 4 โมงครึ่งก็มืดแล้ว คลิปสุดท้าย บ่แน่ได้ไปอีก สุดท้ายหลายเทื่อแล้ว สุดท้ายหลายเทื่อแล้วก็ไปอีกคือเก่า หวัดดีจ้า บ๊ายบายจ้า